Oh, thongde mima tsangma la nyamu dili. Ah, sangye hol nang la tsongdo yo re. Ne, kongo bamba tsering la pego yo re. Ne, tsangma la sangye tsongdo la ongro chi. Kisi tsongdo la mayo na ra, kumung apte cheba re do. Kumung apte cheba de ra, nyegi sojo mar do. Yene, kong la ge sojo re. Ani sangye tsuzu guwa te la ra, ani hol ge chilo la ngazo mi thangka jaya yin. Ani mima tsangma ruru chi ne shuro chi. Ani, neju ji kosara, neju di tanda, koliga shija tundeling, virapan ki shingna ki tila, shija jiwa. Onde neresha, tatela, karisa, pemba tsering di nima shi na jik, pege la jik, dendu shi na, korang korang yongi lai na, dini hak masara. Ani, digi tone jik, serato jik, dote shas, shuyen yi. Da, jidane tundeling lai di nyokta shira megyo ki da jizo jik rerwa tana dinzu rui degyo dinzu tandabado dukja shira kyab tu yo mare da tanda kyabe ki tuju di legyo do jiki tso do shi duus lai mba talo tundeling la longo ngapju kowe ki da program celebration Golden Jubilee 도지라 그러아 혼디기 토네 아니 제고 쳐야지 니즉 프로그램 안 붙이 그 트리치니 요래 크란즈기 필 애니버서리기 토네 티셔츠 뜬서와 띵알라 탄다 다완니스니라 조송 티셔츠 니 조스텐셔라 골든 주블리가지 이 나텔랑아기 가스도지 체인 탄데 탄데 투지랑아 파 도토 마송사님 삼니 샘발라 찍고 그나도 치니 데라 이나야 단다 사무직 땅도 삼발라 문에가 마도 마토에디 야구총샤 삼고도 하진라나 엠바스린 자온데 깨당도와 공유디기 깨당교레 코랑코랑아 니마시 용기라니 수수수 당라토니 조교레디 하고야 마다야 나 님발락제 토니 니자기 플랜 차시된교의 이식이래 라야 온디 토네 더 디토라 시라시라 하고 메 니나양 판다 니지 독자 디디레샤 세다 직도데샤 텐델링 낭로라 지키메 지기 페레갸니 게제지 시에데샤로아데라 미마초 아니 촌돌라 인지민지 용스 마용나 아니 제바고 뭉압갸압갸이 라니다 마쇼기 따와지요 페데와라 게메콘데 당기 세라치엔디나 마이크로폰 갈라 페레갸니 스트릿 갈라 깨깨기도아 딘제기 초아도지 nga thandalesra kime digi seta chinye digi thandu inde lagdu mima thizun de du phang chini des la chimde khunju tagi la du ta ti tu jokra chomegi lega shujra shinye di leme tojin sare ta nangla dinge toji kimbegi neju ji khosra Ani, tani ki labe di men di nganju ki thande ki tuje la nakpo tinzo ru ni khyap de ni nyokta mangbo ji cha de yo res ra chizo na la ta khajing nye cha do ji na Belgium do la ni thana ki mi ji ki yuro ngap ju te thogu mes khonju ki nang la mi shi yus ta shi la du yuro ni ge do chik chay do la ni ta ta su su ki te la rintang che go ma ra su su kyo be mi la ta thun de ling do chi mba ina ani de la che wan tang go wa che wan tang ni ta khran jo nang mi mang bu yu kyo tin jo pi ti la mo le me na pe rik su kyo wa la ma ga wa che mi ti tong ba thong de me den de yin ba ina ani gumung ap ke kisho lagyo na ta khyan zo nang mi nang chila mi tiyo na ta na mi tiyo mi chi kashi mashi tegi me la na ta ti laer ta beljam la nakpo tin zo ki chigyo lang shi tanda kole kale thaka rang chiya re ta susui ki ma kyo kyo ta kyo yin ba yin e chik lega yago ma chen ye ki min nakpo chi ki zamling geyo la pebe chi zo na tuk shing kya ga dugu do na ta dugu yo ra ta tongo ra An dēlā gyabgyō chē yō mā rē, jidā nē ngā, tā gēchā kēchē shē dīdīngi, mā shō gī tāwā dī, tā pēchō tāngi tuā, tā thāngbō nē lā rimbā rimbā chēni pēwē lā thāngi dī mē wā sū, āni, pēshōng mēnzī kāng dī, tō pē mēnzī kāng tō rī sū, nē tō lā pēnzī sāngi tō bā shō, nā nē, tā khā nē,
레라우 도치니라 레가 치제 제 메고르다라 아니 근데 베베기 지조 카왈이네소 깨당에 메네 수수수도 에스타다 벨젬 도운젤라 니마치그랑 아토고에 김제 뚜에 수치에기 페브로치라요 마레 코라코라 지조 나로로 뚝신가가 도스토르 다 덴델링라 니마뇨크타 요마르라네 뇨크타 치디 타나 덴델링기 쇼놀 헨조디 아니 우메람기 쇼놀라니 따 텐조 델랑게 교도 치니 게미 공덴당기 라가 치니 도직 차데라라 다 디지털에 네 경우게 치니 이네 콘저 테스트 직 잠이오레 카진랑젠 탑저바 망부 유디 잠발라 텐조 시레셔 고교 개할 하이 말이라 이네 탄다양 닐레 두가직 탄다디 타나기 다르벤 딜레디 잠발라 나쁜 딜레디 잠발라 아니 텔라 톱주셰니 미만 교불라 니 구멍 앞게 앞게기 쳬바두기 일라시토 딱기메 세다 진예디기 깨자디 카르레 모랑기 라메 도스 라스타 깨자 셰단라 공에라기 랍교레 도스 라스라 공에라기 까탄교 도직 제도아 나 공에디기 미만 카진엽 주셰고 라이드라야 튼델링기 꾸녜디 꾸녜디 다 독스타나 꾸에디 꾸에디 뱀바츠르다 다 콘조 창만론 낙부긴 낙부께니 다 창만 낙부스에게 미규더라 나 꾸에디 카리어레 꾸에디 꾸꺄라 남교라 꾸꺄디 칼라 자니띵이 조고라 제장 뱀바츠링기 얼리 에디 레라 미기 펩수슝이 윈지 민지 용고 요라이지 도야 덴제 미망부 코르축 토나 페메치르 모초 창마라 로우 창마라 아니 디기 코라라 제마야 탄다 꿍에기 꾸꺄디 고네 고네 라이기 따티르다 따티 펠레셰 고르다 펠레셰 고르 따 첼리도 꾸따 고르라이드레 따 깨짜디 카셰기니 꺄미 쿵덴당기 꾸디 따니 라가도 치니 데이도라 카셰기니 낭귀란나 꾸기 꾸디 따니 뚝스치니 타마 냠쭈셰사 미마르도아 디페 탑교레 슈에이 제장 탄다 니주디 캉마마 잡로낭스라 아니 니기 시자레 슈니기 페미남발라 직 슈에이라 케남바 망주기 개갑나 대고레라 라왕기 개갑나 대고 게미 쿵덴 땅기 갸난데 대고 마르다 캬즈라 아니 캬즈 수수수기 도아 미기 톱다나이 쥐라 디 인지 민지 Takut ya bro na shui the right to self determination lagi deh inge nala kari lagu re susui ki kari chi ma chi she ma she tawa kari nya ma nya tenzo changma lo susui rangi trawangi thone chigi ins mi shemba ki katang chungi me lai di re it's a basic human right ra pe mi se ki ke chimbu ki doa mi ki thotan ji cha de go re di thana United Convention on Human Rights lani di nanglo le chun de yore che jang thopnan di towa mi ki thopnan nanglo ni ke chebu shiu ji indu sa bala ke namba di che go ya yo mare sin ji mi ji to go ya mare dongye ten dongye dongye chonye ten zu doro nang ta thana ru de gyo ten zo ke ran zu gi nak pyun di le ni thuga dongye chona to er ta de doro ma chi lam ye yo mare ra ine chewa ta ye de la nga ngo gyo ye la jo ya ta di chewa ta ye go chu ni di kha re nakpyu ki kyo shakpe ki koleka ki thana ki kungwe de re ra ta di khora jema kupkya de kone ra gi re samne koleka sa ji ki wo yora kupkya khala char ting ni tho an chen da yela ma le la ta pe ma sri ta won de la kyap kyo che ne an mi ma ni nyap chu tang gi to kungwe la di kya la je ji ra de go re khang ba chang ma lo free re po den jo gen chi ge do la to ye ne den jo chang ma lang ga pe le lo cha go ta khepsan dik to wa thang bu she na ta mi ma na tin de gi nyap chu she go ye du we la je ra ngo chang min de ta ne sta de di khar sa meeting di cho program di cho ro wa kherang gi thanda stage kan la lang ni microphone ga la ke cha she ga chi ro wa tha gi u chi ni mi ma tin ju gi level khari gi go re sam ni ngo cha go re da kherang ro wa tha gi u chin ke cha she ga chi ro wa nak pe hin di sur la sha ni ini wala dingi tinji ki lakpa tapka chiwe inere lakpa temu chaga chiwe inere konje ki kiran chu ten la gawo marta gyopo shi choka samgor gari chini samgore pe miman da pe gerap gegap la nyue ki laga kyangya chi degi do a kenzo mangju ki gegap la masho ki
땅와디 표주 당기도 하디 빼둑자르 라오 파르멘트 세션 데라 지디 최조 진더 손배난 소두 잠발라 디기 콜라 게자 인지 민지지 셰 고고스 이나양 콘주기 쿠란 속에 나쁘기 체제 망타네로 와 아니 파르멘트 세션 갑소 뇨카 망고 차그로 와한 디기 토네 콘주기 최조디 도시 땅이기 리규지 탄다네 다디 체니 데요 니기 혼디 삼고 이마 당고니와 디 독스 데그르 와 숨바데네 데랑 살랑니 아니 크란지기 리기베고에 디페니 티와틸랭기 세션디 메와 수그스 다 지디 퇴조라이디 내가 가지래 크란지기 수수기 플랜 치교 열하다 두두치니 로지기네레 세메스터 찍나 가르치기 라교디 딱딱딱딱 치두웨스 팀다 툼바기 레가디 치두웨스 벤조딘조 표주 록바땅도 표주 딱딱치니 땅도스 미기 내가 야구 치도에서 다디 코란 주기 링게 차대고라 지디든 주기 링게디 치워다에 라이디 안 빼마 칠 도지는 링게 구라 치워다는 빠 링게 구라 다디 링게베 요마 카진 깨자 망고 시우직 산이 샤르다 탄다 오늘 제나 주조디 다완이 숨 촌에 단도 치워디 차그마스 오늘 코라 이내 단다 된데 망보다 마르와 다디 탄데 파르멘트 세션 나로라 지케 온 고고 이 담바 땡갸라 잠벨라 원디 쉐이 아니가 쉐바 쉐다 쉐다 쉐메타 데라 추즈 생기 추즈 쭉지 요니 까마 쭈레샤라 남시 독자도 되와라 샤와랑 갸바 아니 사창만로 담바 차기요 도지데라 원디 도지레샤 원디 쉐이스 아니 강마마 담로낭 쉐이 믹세기 튼델링네 신예 나탄 얘기 워셔버데 망고 지어레 튼델링라 키란소 마쇼기 개가나 되고 말했으라 튼델링 되고 지나 현재 야 랑고고 나 키란소라 슈누르 교지 도아 우메람기 슈누라니야 개미 곱다니 라 난기타 딘조 디스틱 콧 베마세 도지 토가 되는 도지 셴밤망 제 두니 투구 민두나 네거티브 에너지 디 망타니 수수기 셈감라 느그데 삼라 도고에 요마데 잇츠 셀프 프로텍션 수수기 프로텍션 된다라 미 셴바치 자 투가 두니 투구 민두나 도고에 요마 셴와 차고 왔다 된되는 게 공유되 예 독자로 왔던데 마쇼기 나가 쳐도 코야 미유 가라져나 제마 미기 첨부 즐길다. 코 딘츠 창마로 칼리 칼리 싸게 두고래 꾼절라이 믹다로. 한다 짬만다 중구도 라기도와 통동하리도와. 먼저 지조낭 로라. 카시 상황기 치니 중내마 충도 치니 샤샤기도와. 먼저 코 조고스. 그거를 와 칼리 종교 딘조. 이네 프라이빗 라이프라 직 종교 딘조 먼저야 직 덴베기 람라 도니 인듀티스 사무당 신디 잠발라. 딘주 시라 시라 마트 온거 마스 다 찹시다 대화 해교기 깨져 던지 랑깡은 시대고 이네 레금제 코리아 딘주 켄주 코르기도 와오 단다 스피리추얼 워 데당 하기 파기 마데라 와 데디 탄다 시우직 랑가 치는 맛이 데 딘주 쇼르기 레스 라인 라오 테스트레 다가랑이 한 믹스에게 대화 된대 유나 야구도 신방아 참샤기야 야간에 시니페 공부래 이네 단행 얘기 믹세기 야가기 시작할 순얘기 페미남발라 다가랑 슈교이와 케나바 신앙치니 신앙 당강다 길지 슈에 요마레스라 뽀뱅안 슈고고레스 다 캔조 피게 시자 낭로라 디디 잠발라 캐란주기 링겐디 두고스다 시자 낭로라 데니 아니 지그 케지라고라 다 수솔라 지 케디 가르라고레 대사기 사자 싱가도지 여바이네 텐주체 딜라파베키 캬란주기 링게디 투비어스 그린북이 페샤테고스 라 캬란주기 디강라 캬란조 야쇼 마쇼 카르사 디냠네 교가쇼 딘데 카르라네 캬란주기 하닥다 치고르 캬란주기 수수기 톱단라파베 링게 하닥다 치고르 라 시자르 슈니에 텐조 이나양 민 나쁘기 뽐부지 릴레듀 데라 수수기 딴데 메와 나오마도와
이제 다 귀샵 매와 겹겹 매와 텐데이니 다 단둘 쨍왕 톤에 인지민지 펩수 슈가 쇼라나 다 데라 케란츠기 디 치과에 마다 디 케란츠기 랭게 마르타 거빙안에 쪼나 디고스 두라 낙부든지 두고라 뱀버스 두가 이네 돈데 메나 케란츠로 쨍왕 땅 주에 요 마레스 구멍 앞경앞게 캐시라시도아 마라브라 다 단다 세타 칭이 끼메디기 끼메디 민카리 나니 하마소 세타 칭이 끼메디기 아니 무역인 라메스 공역인 납교레스 라기도 아 공납교디 아뭐 뭐랑기 내가디 치고라 오늘 지나 년발 락텔라는 온디 차고르다 지기 뚝자직 지역인 세타디 지라두 파조디기 오 니기 지가 지라디 현저 상만 년발 락텔 차고르라 다음 시작 충중 바라캉마시요 말해 된다 된델링데 다 디낭로라 치게라 탕에 된소 망부지니 타리어라 단 한이 견고 망부지 하여 아니 디파라 셴바 된제 치게라 마탈교 된소 데어 다 우주견이라 다디 디디 잠발라 아니 시자 낭로 쿠교 된소라 리공 충주 충준체 아니 시자 기수수 빌리지 낭로 낭로 콜리가 도지나 아니 캠 원투 요 말에 캠 에네 치니 캠 비버도 요 同的，你是咋做的去？你是专业的，卡这的去是吧？同的，A to V，那听说南路同的这南路南康巴芒果去东巴也是，林业有嘛是？让你哈过过了，通用车了，康巴芒果去东巴去，那听南路经过开始了，恁学学。那玄学了呢？他你给给把珍珠碎呢？那珍珠了，人家群众去明头来去，让脚背了说啊，脚背了说吧。人家给人家看的是看的那些来说，人家给国家珍珠去拿过去了，你明白了？小鸡修图那也不要是，因为七八六个给给这珍珠先拿到马拉普达，脚背因为伊什么个碎呢？伊现在珍珠吃乖乖的有嘛？캐란저 수수께 망주기 개갑질을 되게 하고 치고 야가래디 망주 임바참 멤버 망주 개갑 낭로네 망주 최쇼들의 삼야부터 야가 낭로네 최리 가주망부터 게이 가주망부터 릭슌 가주망부터 게이 도지 임바이나 반다 내셔널 랭귀지 코랄라 랭귀지 니어 인지당 힌디라니라 니강라 스테이트 레즈라 게이 로가 여시 디 간라 다이렉트라니 님도 돔니 시동아 시동하여스 다 딘데기 직 망고 유교 다이버시티 라기도아 만다만다 유교기 계급진 낭로라 망주 첨부 인장 미 망고 시우직 빌렌직 당 사이 쉽게 신독스 님도 데이투고스 라 망주기 계급 70대를 잠릭 낭로 깨자여스 야가기 딘젤라 두고레 시자 쿠교 루교 찍라 아니 뼈나치기 뼈문 나쁘 셴바지 끄니 아 미만이 냅주 시기도와 겸에 공제인 당길라 같이 난기타 라이디 다 딘젤이 꼬레가리 꼬레가 꼬레가 시자들에게 나쁘 딘젤 펜바 랑데도와 젤랑게기도와 꼬레가 공예디 밍데 항마소 이니 꼬레가 튼데링 시자들에 다 탈로 실버 주 골든 주블리 란 롱업 주 잡니 텐델링 고초니 롱업 주 칭바레 란이 다 텐데 프로그램 도지 초데 고르라 다 델라 페나디 케타이나 코랑 코랑기 수수수 조이나 칸시라 이는 니마시 대야기 깨져지 레도아 다 니마시 대 코라 사똥 통 가리치네 지 죽을 마대어 체 아니 폐기에 단다 페나기 니발락대 치사기 꼴리가기 꿍요이디기 까당도아 미만텐조 말레나 구멍압경압게 체베두기이스 현토레 뚝자라 무게치고르다 꾼졸라이 무게치고스 꼴리가기 꿍요 꼴리가기 꿍요라이 신고 미만 뱀바치린 펩수쇼가 마요나 구멍압게 체베두기이라고스 니마 저마치린이나지 유럽기 사자카와질라 리디잠발라 유로펜 기디 시티 낭 룽바디 낭로라
말레나 유롱압 주기 체베게기란 디디에 깨자지 쪽지 중요라 망제기 개가 유럽엔 간주 딘졸라 장안다나 수기 야치그래 믹마고 땅고에 땅말 디디 된다 좀 마소아 유럽 나올로 딱 가와 주기래 야가 나올로래 이제 톱지 와라 대교 요 말에 쉬엔이라 캐난바게 오케이 아니 나쁘라 강망망 마 짜기 탑시당 고래 쉬엔 가질라나 됐을 것 같다. 담아 주고 있습니다. 나고 된조 직 탑에 망타샤. 산에 딱 가려고 그래. 내가 지고 해야 돼. 마치오 채. 가와 가사나 캠 두고 도와. 딱 빼샤 매 꺄꺄래. 야 슝기 빼샤 배주에 땅니 가와 가사나 캠 되기도 와. 니 디기 말아. 할머니 간직이 쇼를 내가 메워두고 지. 빼래다 군조라이. 나 견주기 믹 좀니 담배기 담들 식용 라이디 담 혼들 가진 도와라 계좌 된대지 총대샤 식용 라이디 코란 뱀바체리디 코란 뭐 식용 톱교디 담들 하고교에서 말했으라 담들기 인교디 제장코 국가 유교기 내가 도 지금엔 도와 개미슝기 담니 교샤교 도 지니 아니 간주만주 치대기도와 민망기 교교 이라나 표미만기 교교 임바이나 표미만을 삼을당 고고라 표기갑을 삼을당 고고라 니 책임은 도와 난 바이 벤디랑 치니 다 단다 따다 빨름 칼사 캐비넷 나나 간제도 코랑 찍 아니 시다 기다 비다 숨 따디미 깡시기 가르쳐야여 안디 찍체 디네 코랑 미 깡지기 포트폴리오 시심니데요 디 삼다 인게자르다 딘줄라 체다다에게 계제 자원이는 말에 남바초라 딱히 한줄 라고고래 한줄 참에 라고고 미지기 시경기 국가들라 줄라 마줄라라 포트폴리오 셴바딘주 가르치는 심고래 삼다에게 자라 미세기 추리기 깔려라니 추리 깔려라에디 운에 최냠랭 치니 최기 토라 롭종 진유니 신규 강직 장교 들락메다 로 니슈 숨주 십주기 최랑이 더 높은 진용교 라 공부 나랑 로망고 대용교 라 돈바 숭예지 고고 최리 가는 라이디 미개지 거 중개시 믹세기 미개 나로네 라로지 거 중개시 이게제 즉 차고 벤조 가는 라이디 야 벤조 기릭 바 토라 우네기 야고 셴예지 고고 벤조 가는 라이디 벤조 가와 가서 돌가 줘야다 용단 송디 마티와 된데 수니 마르다. 빈조 갈로 라이드 문에 미만기 빈조 얇게 간주스당 것도스. 슝기 텔라 빌링 값은 마이너스 마도 간주스 치고도스. 라. 잠린 기온에 겹겨 간주스는 것도스 라이드래. 빈조 갈로 라이시다. 인데 동해라 비샤 창마 조당나 딩 마르와 참대하라. 아니 롭두 초라. 칼라오래 디민도아 로비에 메 비샤 메 깡갸래 앙코라 남주나 야마트 마도나 디고르다 디 차블라 우구찍라 닝제 콜레지 기 피스티 티아라네 디기다 미치기 남주리 야마 규미 규테니 규타니 난 낭시 칼로이 나슬레도 낭시 칼로이 라이디나 낭 낭로 강자로라 무네기 독자 찍지 토니 냥토니 냐통에 조지고 말해 낭시 칼로이 레 답뱀치링기 찍디 냐통에 지고라 안 디니 민도아 낭 낭로 창말로 쭉 되기도아 한다 배우 젠조 배우기 계랍 낭로라 젠조 배우기 계랍 낭라 라인다 배배 지조기 계랍 낭라 중만 용역이 용역자 첨부 수사 지도 최조 된조 도시 땅이야 라 아니 배반 남바 창말로 안 된제기 계절에도 인지 민지 지도 지로 낭 슬라인 수수수수 산에 가와라 대교 내 두와라 지도 국가 산에 지도 국가 레스레스 주로와 니 낭로라 두두치 지도디 인지민지 치고고 지도 마치게 라에 딘조 겸이 공대한다기 꼽 다니래 야메나 겸이랑래 라 지도 치고고 베베기 베베 잡시 돌라 지도 치에디 나랑 치기 링게 차고 톱다에 차고 인지민지 지도 치고고 고모들래 다시들래 오케이 라소 아니 참샤기 아니 다양 뱀바 쓰리 다오디 디젤라 양 산에 셔바든 젤레 도시오 지레
이네 단대기 내주디 얘기 오게 지에디 미만라 냅주 셰니 아니 고문 앞경 앞께 두기 라지도 와 뱀바치린 토가 말레나 다 갸나라 도와 시청딩디 조디잠바다 술라 보단 보모 창말로 메신능시 카도 치니 떼니 아니 똑 치오라 딱코 디기 녀람된 거다 할루시네이션 라시도 다 딘데기 두지 질레 초가 삼니 다 딘데 까단 거 계속 코란 한기 까마다 온치 공회 란기 레바 총리 낙부기 짜든 줄 랑니 딘데기 딕팀지 쓰이나 공회 격차라 뒤에 다막 튼조래 약속 오겨치 오겨 저는 몰라요 오겨기 두질래요 계란 주기 미깡지 레니 독자든 줄 오겨치에 뒤 벽이 때마 찹쓸래 누고 말다 펜고스 내기 오겨디 가르래라고 해 타나 긴수간에 타나기 냄포교기 뽀르도 모르도 된주 야틸레스와 안 된주나 락바티니 지디 최조난로라 타나 루데교기 지디 된주 인줄 인주기 표숑랑 오교치수와 니 오교 독자들의 라 지디 최조도 시당에 된주 독자들의 이내 탄다 계란주기 고문합계 체바들교들라 오게 지나 띠고르다 티나 깨고 해야 되다 군줄라 망지게 감 띠고라 이내야 깨샤쇼 야 경아 캔조 카시직 수수 폐지 증기를 삼기도 팀나 깨샤쇼 라 라소 아니 참샤기 아니 지도니 봐도 낭로낭스 오케이 페갤로 페랑젠 갤로 프리 티벳 아니 타나 무르타밭 오케이 담로낭 캉마만 담로낭 심장난 거 굿나잇 아니 투숨 델레 산에 가와라 슈기네 바이바이